বেলা খেগুরে বাড়ি মারিলছি। ও মামা, তুই গত ঈদো মার্কেট করলে না, ইফিরাও কিতা মার্কেট করতে না, না তুই রেকর্ড করিলতে? এই মার্কেট কিতা? এই মার্কেট কেগে করে? মার্কেট করে যেতা সারা জীবন কাপড় পিন্দিছে না, তার কাপড় নাই, ওতায় মার্কেট করে। তোর আর আমার কাপড় নাই নি? এই তোর কাপড় নাই নি? মার্কেট করতাম না। আচ্ছা রে বাবা, ঠিক আছে। এক ছেছরার লগে রুমো থাকিয়া গত 2 বছর থাকি কাপড় লইতে পারিয়ার না, গিয়া সারা টেকা বাঁচানি লইলার। ইনো গুনগুনি করলে কাম অইতো না, ইতা বুঝিয়ার, বুঝিয়ার। আমার পকেটো বোম মারলে 2 টেকাও বার অইতো না। আমি লইতাম না, তুমারেও লইতে দিতাম না। মামা, এ মামা। কিতা বে? ইউ কিতা বে? তোর লঙ্গি উঙ্গি না কিতা বে? বন্ধু, মার্কেট করিলিছে। মানে কিতা? মানে তুই মার্কেট করিলছত, বেটারে টেকা দিছত, তার মানে তুই ঈদর দিন নতুন কাপড় পিন্দিতে। মামা, আমি মার্কেট করিলিছি। ইতা ছেছরামি আমি করতাম পারতাম নায়। মার্কেট দি গেছি, শার্ট এগু বালা লাগছে, লইলছি। কালকে প্যান্ট এগু লইমু। মামা, একটা মিনিট উবা, তুই চিন্তা না, মামা, আইয়া। একটা মিনিট তুই উবা। ও আল্লাহ, আমি রে বা ইমোশনাল অইয়া মার্কেট করিলছি রে বা আল্লাহ। ও আল্লাহ, অউ বিপদ থাকি আমারে বাঁচাইলাও রে বা আল্লাহ। আমি আর মার্কেট করতাম না, আমি আর জিন্দেগিতে মার্কেট করতাম না রে বা আল্লাহ। অউ ফাড়া থাকি আমারে আর বাঁচাইলাও রে বা আল্লাহ। বন্ধু কেউ আমারে এক বাড়ি মারি মারিলিবো। মামা, মামা, দরজাটা খুল। ইয়া আল্লাহ, ইয়া আল্লাহ, ডাকে, ডাকে, ডাকে। আমি দরজা খুলতাম না রে বাবা, মারিলিবো আমারে। খুল, একবার খুল। মামা, না, তুমি দরজা টুকাইও না। মামা, একটা বার খুল, দরজাটা একটা বার খুল। আমি দরজা খুলতাম আর তুমি আমারে এক বাড়ি মারি মারিলতায়। তুই কত বড় হিট দিছত আমারে, তুই এক ধরনের বেইমানি করছস। তুই বারো, তুই বারো, তোরে টাইম লইয়া মারমু, টাইম লইয়া, তুই বারো। এ বারো তুই, এ বারো তুই। লগে আমি অতদিন তাই রুমো আছি, তুই আমারে চিনলে না, কষ্ট দিলাই রে। তুই দরজাটা খুল। শপিংও যাইমুনে, মার্কেটো যাইমুনে, তো মিলিয়া মার্কেটো যাইমু। দরজাটা একটা বার খুলিলা তুই। ওই বাবা, কাহিনী বুঝি না একটা ঘটি গেছে। কিতার কাহিনী বে? হুনলাম তোর বন্ধুয়ে মার্কেট করিলাইছে। তুই যে ছেছরার ছেছরা, তুই তো মার্কেট করতে না। তোর বন্ধুয়ে মার্কেট করিলাইছে। মামা, দরজাটা খুল। একটা বার, 2 মিনিট লাগি খুল। খুলিয়া বন্ধ করিলে বাবা, মামা। ইয়াল্লা, খেগুরে বাড়ি মারিলছে। আমার কাম শেষ অইছে।